염치에 대하여 체면을 차릴 줄 알고 부끄러움을 아는 마음, 결국 사람으로서 지켜야 할 최소한의 선이다. 모렴치, 파렴치, 얌체, 무염치, 염치가 충만함과 같이 성격처럼 염치에도 정도의 각양각색이 있다. 환경은 운이지만 태도는 자세이자 성격이다. 가난한 것은 두렵지 않아도 가난 때문에 염치를 잃는 것은 두려워해야 한다. 남들이 어떻게 생각할지 눈치 보고 있는 가엾은 청춘들에게 말한다. 태어날 때는 부모를 닮지만 죽을 땐 자신의 결정을 닮는다. 모든 결정 하나하나가 모여 도미노 효과를 불러일으킨다. 주변에 함께 있다고 동맹이라고 착각하지 마라. 독수리와 비둘기는 함께 날지 않는다.